거 해보자. 봄은 찾아왔건만은 세상 사슬 쓸어들었나도 어제 청춘이 일러니 오날 백발 한심허구나. 좋다. 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 보물을 반겨 흔들 쓸 때 있나. 고마웠다가 가려거든 가거라. 니 가거라 이렇게 꺾지 말고 가거라 이렇게 툭 놔줘. 그냥 가게 놔두란 말이지. 에이? 가려거든 가거라. 니 관두자. 그 나이에 몰라주겠니. 그냥 목이나 한 번 더 풀고 가자. 이때 마참 어느 때 녹음방 조조네 여러 비조가 날아든다. 여러 새들이 날아든다. 저 무슨 새가 우네. 저 뻐꾸기 운다. 먼디 산에서 우는 놈 아시렁하게 들리고 금방에서 우는 놈 멍지게 들리고 저 뻐꾸기가 울어. 옳지. 저 뻐꾸기가 울어 울어 운다. 옳지. 이 상가야 뻐꾸 저 상가야 뻐꾸. 이 산거야 뽀뽀 저 산거야 뽀뽀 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 뽀뽀. 심청이 인당수 대목. 네. 아이고 아버지! 이젠 온 하늘 없이 축사오니 어서서 눈을 떠서 대명 천지 다시 보고 70생 남하옵소서. 여보시오 선인님네 억심만큼 태를 내어 본국으로 가시거든 우리 부친 위로해 줍소서. 글랑 염려 말 어서 그 비물에 들라. 심청이가 동발하세 배가 두두둑 하고 치맛자락 무릎 쓰고 입이 저리 빗 배전으로
왔다갈 줄 아는 부모를 환겨 흔들쓸 때이나 고마웠다가 하려거든 가거라. 이가 가도 여름이 되면 웃음하고 싶으니